హలో గైస్, వెల్కమ్ బ్యాక్ టు ది ఛానల్. సో మీరు ఎప్పుడైనా కొన్ని బైక్స్ స్టార్ట్ చేయగానే ఎర్లీ మార్నింగ్ గేర్ వేయగానే ఆర్ఎల్స్ కొద్దిసేపు బ్రేక్ ఇచ్చి బండి స్టార్ట్ చేసి ఫస్ట్ గేర్ వేయగానే తట్టుకొని ఒక సౌండ్ వస్తుంది కదా, ఆ సౌండ్ అనేది చాలా నార్మల్, అదేం ఇష్యూ కాదు, బండి ప్రాబ్లం కాదు. సో అది ఎందుకు అవుతుంది అంటే గేర్స్ అనేవి రెండు ఉంటాయి. క్రాంక్ ఒక గేర్ కనెక్ట్ అయ్యే ఉన్నది ఒకటి ఉంటుంది, రేర్ వీల్ చైన్ ఫ్రంట్ స్పార్కెట్ కనెక్ట్ అయ్యి ఎప్పుడైతే మీరు గేర్ వేసినప్పుడు ఈ సెకండ్ స్పార్కెట్ అనేది తిరగడం స్టార్ట్ అవుతుందో అప్పుడే సౌండ్ వస్తుంది. చూడండి, ఇప్పుడు నేను నా బైక్ స్టార్ట్ చేశాను. ఇప్పుడు నేను ఎప్పుడైతే ఫస్ట్ గేర్ వేస్తానో ఒక సౌండ్ అనేది వినిపిస్తుంది మీకు. చూసారు కదా, ఈ సౌండ్ అనేది చాలా నార్మల్, ఇదేం ఇష్యూ కాదు. సో మీరు బండి స్టార్ట్ చేసి ఎప్పుడైతే ఇలా వీల్ కొంచెం తిరుగుతున్నప్పుడు గేర్ వేస్తే ఆ సౌండ్ అనేది కంప్లీట్గా తగ్గిపోద్ది. ప్లీజ్ డూ సబ్స్క్రైబ్ టు ది ఛానల్.